같아요. 유명산 자연휴양림에 왔고요. 제가 갈 코스는 이쪽으로 해서 이렇게 올라가서 능선 타고 정상 가서 이렇게 내려오는 코스로 갈 거예요. 보통 영상 찾아보니까 다 그 반시계 방향으로 가던데 저는 계곡 쪽으로 가보겠습니다. 안녕하세요. 오늘은 유명산에 왔고요. 여기는 제2 야영장인데 여기 통과해서 일단 가기 전에 패치 하나 보여드리려고요. 이게 블랙자크 100대 명산 십자 인증 패치 10번 정복을 했다는 거죠. 이벤트. 오늘은 그래서 17번째인데 앞으로 이제 3번만 더 가면 이제 20자가 돼요. 그러면 이제 20자 패치를 구입할 수 있고요. 이거는 블랙야크에서 주는 게 아니고 돈 주고 사야 돼요. 대신에 그 도전에 성공해야지 살 수 있어요. 그럼 지금 출발을 하도록 하겠습니다. 와, 입구 쪽 계곡에 사람도 많고 진짜 시원하네요. 가만히 있어도 시원해. 와.
계곡물이 엄청 깨끗해요. 와, 진짜 깨끗하다. 와. 엄청 깨끗해.
여기서부터 이제 능선으로 진입하나 보네요. 여기 현위치 합수 지점. 정상까지 1.6km 남았고 50분. 아직도 갈 길이 머네요. 정상 1.4km. 우측으로 가보겠습니다. 이쪽으로 하는 건가 보네. 계곡이랑 빠이빠이 하고 능선으로 올라가고 있습니다. 계곡 물소리가 점점 작게 들리네. 와, 평지길. 이제 하늘이 보이네요. 하늘이 이제 계속 그냥 숲속에서 갇혀 있다가 이제 뚫고 나왔네. 이쪽 계곡길로 해서 능선 타고 오는 걸로 오지 마세요. 더 힘드네, 더 힘들어. 계곡까지는 괜찮은데 계곡 끝나는 지점 능선 시작하는 데부터 경사가 장난 아니에요. 와, 죽는 줄 알았어. 이제 조금만 가면 될 것 같네요.